From now on 모든 것을 백지로 되돌려놓고 생각 말고 저질러 부순 너 가지고 있어. 안녕하세요, 현민호입니다. 우리 유튜브 구독자분들 안녕하세요. 안녕하세요. 우리 좋아요와 구독 부탁드리겠습니다. 대원 가가지고 장작구이 통닭 2마리 이렇게 사왔습니다. 이렇게 장작구이 통닭 2마리 사왔고 케밥. 우리 킹케밥이라고 그 한국말을 굉장히 잘하시더라고요, 터키분이. 안녕하세요. 한국말로 해도 돼? 네, 한국말로 하는 게 더 좋아요. 한국말로? 안녕하세요. 안녕하세요. 킹케밥으로 오세요. 킹케밥 이태원에 오늘 first time, 예. first day. 예. 맛있게 만들어요. 야채 많이 넣어주세요. 예, 이거 현육 아니에요. 네, 다 다음은 이렇게 양파, 양상추, 예, 피클, 토마토, 빵에다가 소스도 이렇게 많이. 예, 여기로 오면서 맛있게 걱정하지 마세요. 해드려요. 깨끗하게 멋있는 터키 남자랑 만나고 싶은 사람, 맛있게 터키 음식 먹고 싶은 사람, 여자, 남자 말고 여자. 이쪽으로 킹케밥. 결혼했어요? 결혼은 3번 했어요. 한 번 더 해도 돼요. 결혼 3번 했대요. 저는 넘다. 저는 한 번밖에 안 해. 한 번. 와. 말 잘하신다고. 올라가요. 네. 와. 안녕하세요. Hello. Hi guys. 형제의 나라 터키 말이에요. 예, 맞습니다. We are brother country. 예. 대한민국. 안녕하세요. 언니 들어오세요, 누나. 어디 가요? 신선하다, 야채. 엄청 맛있는 터키 케밥 여기 있습니다. 안녕하십니까. 어서 오십시오. 고기 많이 넣어주세요. 예, 형님 고기 많이 넣어주세요. 지금. 야, 오케이. 많이. 많이. 이쪽은 양고기. 양고기. 고기 많이 넣어요. 형님 소스 좋아하십니까? 예? 소스, 가릭 소스 좋아요? 갈릭 소스 좋아하죠. 오케이. 갈릭 소스. 예스. Yes. 양파. 양파. 야채 좋아요. 야, 좋아요. 짝짝. Teşekkürler. güle. Sağ olasın. Eline sağlık. Tomato. 토마토. Yes sir. Tomato. And pickle. 피클. Yes. And this is for you extra meat. 또 Yeah. 고기를 또. 서비스. 서비스. 거기 course. 서비스. 다시 소스. 다시 소스. 요. Yummy. 야미. Yes sir. 여기 양고기입니다, 여러분. 양고기. 예, 이렇게 보여드릴게요. 양고기 고기 많아요. 네, 고기 많아요. 많이 많아요. 소스도 많이. 소스 많이. 그 요거는 양상추. 사장님은 이제 터키 사람이에요. 네, 터키 사람이죠. 근데 사장님 파트너 있어요. 파트너. 한국 사람. 네, 한국 사람이랑 같이. 땡큐. 바이바이. 만들어 주시는데 굉장히 깔끔하게 깨끗하게 만들어 주시더라고요. 야채까지 넣어가지고 더 해가지고 이게 케밥. 요게 이제 새로 나온 케밥이래요. 요거는 치킨 케밥. 요거는 양고기 케밥. 이렇게 먹도록 하겠습니다, 여러분들. 일단은 케밥이 터진다, 터져. 너무 많이 넣어주셨어. 너무 많이 넣어주셔가지고 케밥이 터집니다. 자, 이렇게 한번 씹어 먹고 이 안에 토마토랑 양상추랑 뭐 양파랑 피클이랑 그 다음에 고기들이 엄청 많이 들어가 있어요. 이거 양고기 특유의 약간 양고기 그 맛이 있거든요. 맛이 조금 나긴 하는데 누린내라 그러죠. 네, 다른 양념들 때문에 많이 좀 잡아준다. 맛있다. 근데 되게 담백하다. 맛있다. 역시 콜라는 코카콜라입니다. 코카콜라. 탄산이 많이 들어간 것 같아. 씹히는 맛이 좋다. 이거 안에 그 야채 채소라 그러나 야채들이 엄청 많이 들어가지고
아 콜라는 아이고 파투 형님께서 아이고 저분은 펩시를 좋아하시네. 알게요. 동유공사님 감사합니다. 고맙습니다. 오늘 오시자마자 또 통크게 또 우리 통크게 해주셔가지고 감사합니다. 고맙습니다. 콜라는 맥콜이지. 맥콜도 맛있죠. 치킨무도 하나 먹을까? 양고기 맛있어요. 양고기가 특히 노리는 조금 있거든요. 아우 동천이님께서 10개 혹시 동천님 혹시 케밥 만드신 분 아니죠? 한국말 너무 잘하시더라. 너무 웃기더라. 결혼 6번 해도 된다고 터키는. 케밥 너무 맛있어. 머핀님 혹시 이태원 갈 일 있으면 해밀턴 호텔 건너편에 킹초밥이라고 굉장히 깔끔합니다. 굉장히 깔끔하니까 거기 한번 가보세요. 윈스턴이 아프리카 TV 시작했냐? 네, 윈스턴이 그 오버워치 얘기하는 거죠. 윈스턴이라고 합시다. 빵 굉장히 잘 익었다. 이거 먹어보자고? 좀 럭셔리하게 먹도록 하겠습니다. 치킨도 닭을 닭은 싼 닭을 샀지만 먹는 건 좀 럭셔리하게. 럭셔리하게. 자, 아세요. 아, 꼬랑지 먹지 말라고, 왜? 아니, 뭘 또 평소처럼 먹습니까? 좀 나도 럭셔리하게 좀 먹어보자. 맛있다. 장작구이. 닭이 좀 작아서 그런데. 여자나 그런데, 예, 그럴 수도 있죠. 저기, 허니 머스터드 소스에 찍어 먹으면 진짜 맛있거든요. 난 퍽퍽살 좋아합니다. 난 퍽퍽살이 맛있다. 그렇게. 아, 이거 맥주 먹어도 맛있지. 치킨을 포크로 먹네. 계집애들. 아니, 남자분들은 치킨을 포크로 먹으면 안 돼요? 네? 아니, 그리고 여자 남자를 저분 진짜, 아이고 뭐야. 아니야, 저분 진짜 여자친구 못 사귀겠네. 저분, 응? 저분 여자친구 못 사귀겠어. 여자 남자를 따집니까? 응? 케밥은 나는 이태원 갈 때 케밥을 몇 개 사와야 되겠다. 응? 케밥이 또 다른 매력이 있네. 응? 아, 남자는 숟가락으로 먹어야 돼, 닭을? 동천님, 아니, 잠깐만요. 아, 여자는 포크 쓰고, 남자는 숟가락, 아이고, 99개는 딴 거, 아이고, 감사합니다, 고맙습니다. 우리 감사합니다, 고맙습니다. 99개는 딴 거에 쓰시고, 제 방송에 한 개로 팬가입 감사합니다. 크네요, 통 크네요. 아까 끝났어. 응? 아르마 끝났어. 밥 먹고 난 다음에. 밥 먹고 난 다음에 생각해보고. 아, 먹대라님 팬이에요?
99개 딴 거 해주신 분이 먹대려라님이 이상형이라고. 야, 그 먹대려님한테 99개를 썼네. 맞네 틀림없네. 소중한 팬가입 감사합니다. 고맙습니다. 아니 뭐 밥이 들어있어. 밥 들어있네. 찹쌀 찹쌀 들어있네. 형을 모방한 거냐. 맛있다. 근데 이거 닭 2마리에 10,000원이야. 12,000원. 근데 어떤 사람은 그러더라고. 2마리에 12,000원 팔면 80% 남는데요. 아저씨가 나한테 물어보더라고. 아프리카 TV 하면 돈 많이 버냐고. 아프리카 TV 하면 돈 많이 버냐고. 아저씨 하고 싶은가 봐. 먹대라님 사랑한다고. 많이 사랑해주세요. 신입 BJ들 많이 좀 사랑해주시고, 그래야지 신입 BJ들이 좀 팍팍 성장하고, 그래야지 먹방이 크고, 먹방이 커야지 저희도 크는 거 아니겠습니까? 저는 그렇게 생각합니다. 먹방 BJ들, 신입 BJ들이냐, 아니면 다른 먹방 BJ들이 팍팍팍 성장하고, 아프리카 TV가 다시 제2의 도약을 해야지 또 우리 같은 BJ들이 더 올라가고 그러지 않겠나 싶다. 그리고 여캠 BJ분들이나 남캠 BJ분들이나 뭐 아니면 먹방 BJ분들이나 게임 BJ들이나 어떤 BJ든 아프리카 TV에 많이 생겨야 된다고 생각합니다. 뭐 뿅뿅님 어서 오시고요. 오랜만입니다. 우리 뿅뿅님 어서 오시고, 경쟁이 돼가지고 또 다른 컨텐츠, 좋은 컨텐츠를 하는 사람들이 생길 거고, 시청자들도 재밌는 컨텐츠들 많이 볼 거 아닙니까? 아이디어도 많이 나오고. 무해유님 어서 오시고요. 반갑습니다. 먹방 많이 죽었어요. 먹방 많이 죽은 거 사실입니다. 근데 여러분들이 그 1월 때일수록 여러분들 더 많이 사랑해 주세요. 여러분들 좀 사랑해 주시면 안 될까요? 먹방 제 방송뿐만 아니라 우리 먹방 BJ분들 좀 많이 좀 사랑해 주십시오. 제 방송을, 저는 그런 얘기는 안 합니다. 제 방송만 사랑해 달라 이런 얘기 절대 안 해요. 이거 한마디 시키면 시키는 데 아닙니다. 시켜가지고 하는 데 아니고, 이건 제가 사왔어요. 그리고 먹방 BJ분들이 어느 순간부터 많이 먹기 시작했어요. 네, 제가 진행을 하는 거예요. 제가 이제 주최를 한 거예요. 다니엘님. 아르마 절대 나는 아프리카 TV를 떠나진 않을 겁니다. 진짜 맛있겠네. 이거 이 부분 여러분들, 와, 껍데기하고 살하고 붙은 부분 이거 보세요. 이 부분 진짜 맛있거든요. 이 부분 진짜 맛있거든요. 껍데기랑 와. 재방송 가면 모레 이제 하는 거 올려놨거든요. 와, 이 부분도 맛있거든요. 이 부분 어깨 축지 부분, 예, 날개하고
어깨 쭉쭉 부분. 생각보다 먹을 게 많아. 닭이 작은 건 닭도 작고 내 주먹도 큽니다. 어깨 쭉쭉 부분 맛있어. 맞아요. 장작구이는 케밥이 당만해요. 케밥이 당만합니다 진짜. 케밥을 지금 왜 놔뒀냐면 좀 한꺼번에 먹으려고. 한 번에 먹어야 돼. 왜냐면 좀 씹어 먹으면 또 흐르니까. 그리고 장작구이는 뭐가 좋냐면 껍데기가 그렇게 맛있어요. 케밥 7,000원. 껍데기 부분 진짜 맛있습니다. 제가 약간 저보고 사람들이 사기꾼 같다고 그러거든요. 말을 좀 조리 있게 좀 잘한다고. 근데 저는 사기 치지 못합니다. 사기꾼 뭐 기질은 없습니다. 술방 지금 당분간 못합니다. 나 술방 하고 싶어. 여러분들하고 진솔한 얘기도 좀 나누고 싶고. 근데 못하는 게 아시다시피 질환 때문에 이제 유튜브 녹화 중입니다. 치루로 발전이 안 되길 바랍니다. 혹시나 치루로 발전하게 되면 또 한 일주일가량 또 쉬어야 돼요. 월초에 또 하필이면 월초에다가 추석 때 그 질환이 걸려가지고 아이고 네 진짜 아이고 딴날 공부 안 하네. 아유 월초에 이제 월초에 3일을 쉬어버렸네. 3일을 아이고. 맥주 가가지고 내 맥주 여러분들 가져오실 분 가져오세요. 맥주 가져오실 분 가져오세요. 야, 아르마 피부과 원장님이 내가 이런데 지금 올 수 있겠니? 응? 야 오빠도 좀 낫고 난 다음에 좀 부르자. 피부과 원장님을. 응? 안 그래도 연락을 했었어. 추석 지나고 난 다음에 형님 잘 지내셨어요? 그러니까 잘 지냈어. 뭐 형님 바쁘시죠? 그러니까 아이고 이제 또 날씨가 선선해지니까 좀 바쁘네 그러더라고. 그래도 얼굴이 이 수염을 기르는 이유 중에 하나가 얼굴 선 때문에 기르는 겁니다. 무슨 말인지 아시죠? 응? 이게 얼굴이다. 그래서 기르는 거예요. 어디서 봤습니까? 어디서 봤습니까? 저랑 똑같은 사람. 저랑 똑같은 사람 봤다는 사람 엄청 많아요. 요즘 최근에. 그리고 나 사칭하는 사람도 있대. 사칭은 아닌데 사진 찍어줬대. 내가 사진 찍어줬대. 사진 보냈는데 나하고 다른 사람이야. 아니요. 오히려 제가 이제 감스트님을 닮은 거죠. 그분은 유명하신 분이니까. 유명하신 분이니까. 오히려 어떤 누구더라? 에버랜드 갔을 때 에버랜드 갔을 때 어떤 그 학생들이 한참 저하고 얘기했어요. 와 멋있어요. 진짜 되게 멋있어요. 형님 오신다는 얘기 들었습니다. 내가 분명히 에버랜드 간다는 얘기를 몇 명한테 안 했거든요. 그리고 그 친구들이 내 방송을 보는 친구는 아닌 것 같았는데 한참 얘기했어요. 멋있습니다 형님. 사진 좀 찍어주십시오. 그랬어. 그러고 난 다음에 감스트요.
감스트요. 형님 축구 사랑은 대단하십니다. 불편하더라고. 그리고 더 웃긴 게 뭔지 알아? 봉주님이 그래 공식 방송으로 팝이 찾기 했거든. 팝이 찾기 했는데 봉주님이 감스트 와 감스트는 아니네요 이러면서 지나갔어. 나 진짜 감스트라고 가까이 와서 인터뷰하려고 그러다가 멀리서 보고 감스트는 아니네요 그러면서 지나갔어요. 와 그 공식 방송에 나오는데 얼마나 좀 그랬어. 좀 마음이 봉주님이 그랬어. 봉주님이 일부러 그랬겠죠. 예, 설마 알고 있는데 일부러 그랬겠죠. 재밌으라고. 재밌으라고 그랬는데 나한테는 상처가 됐어요. 근데 어쩔 수 없잖아. 감스트님이 저보다 훨씬 더 방송도 오래 했고. 이거 먹읍시다. 와 이거 진짜 괴물이다. 괴물. 와 괴물이다. 아세요 여러분들. 아세요. 괴물 케밥. 빵이 맛있다. 빵이 다르네. 팥김치비지. 와 진짜 맛있다. 와 이거 빵이 그거 같다. 그 뭐냐 동글동글한 거 뭐죠 여러분들? 뭐런지 베이글 약간 베이글 아니다. 베이글이 아닌데 아예 베이글 비슷하다. 버는 아닌데 나 이거 먹으면 빵인데 이게 뭔 빵이지 이거? 하여튼 뭐 빵이 맛있다. 쫀득쫀득하다 빵이야. 빵 진짜 쫀득쫀득하다. 야 웬만한 햄버거보다 맛있다. 그리고 안에 갈릭 소스 이거 7,000원이요. 근데 비싸죠. 이거 비싸죠. 아까리 그 케밥은 5,500원인데 이건 7,000원이야. 치아바타 맞아. 치아바타. 치아바타 빵이야. 그분 잘하네. 까똑님이. 좀 맛있다. 튀김 묻어. 나 이게 양고기였으면 더 맛있었을 수도 있겠다. 아까 치킨은 그냥 담백한 맛이야. 우리 세상님 어서 오시고요. 세상님 생입니다. 세상이 어서와. 세상이 오늘도 3, 2, 1 혼난다. 치킨 들어있어. 치킨 들어있어. 맛있다. 우리 먹어도 형님 어서오시고 반갑습니다. 먹어도 형님 어서오시고. 브리또랑 또 달라. 치아바타. 이 안에 피클, 그다음에 양상추, 양파, 소스, 그다음에 이거 만두쟁님 들어가지고요. 소스하고 저기 뭐냐 토메이로 들어. 토메이로.
토메이로 아시죠 여러분들? 토메이로. 발음이 너무 굴렸나? 토메이로. 오늘 또 이태원 갔다 왔다 그러겠죠 여러분들. 약간 유학파 출신 흉내 냈습니다. 토메이로. I can speak English a little bit. Hi. 好吃，真的好吃，真的好吃。いただきます。 유튜브 구독자분들 중에 이제 중국 분들하고 면은 없습니다. 면을 당분간 형이 못 먹습니다. It's very good. Yeah, good. Mino eating show. すごい. 한국어를 가장 한국어 못 배워서 그래요. 지금 당분간 그 밀가루 음식은 많이 먹지 말라고 그래요. 그러니까 속에 탈 날 것 같은 거. 자격을 찍어야지. 장난하나 저사가 오빠 무시하나? 응? 오빠 용인대야. 응? 롱는 따서도 대샹. 응. 용인대라고. 중국어입니다 여러분들. 롱는 따서도 대샹. 용인 다이가쿠세이. 용인 유니버시티. 네. 주도. 배운다. 야, 배운 사람. 우리 학교 4년제야. 너무 맛있다. 하이 아리가또. 이따다키마스. 형님 근데 곧 면을 먹을 예정입니다. 근데 진짜 양이 많다. 진짜 장난 아니다. 벌써 배부르다. 치킨 전기구이 아니에요. 한국말 제일 어색해. 한국 전기구이 아닙니다. 네. 한국말이 제일 어색해. 뭐 영어나 일본어 뭐 미국말은 되게 잘하는데 한국어는 진짜 더 배워야 되나? 신기한 한글나라부터 배워야 되겠다. 5, 6세 5, 6세 하면 선생님 오시나요?